안녕하세요. 오늘도 여러분들을 시간 절약을 위해 정말 필요하고 괜찮은 정보만 쏙쏙 뽑아서 1위부터 10위까지 추천 상품을 정리해 보았습니다. 기준은 쿠팡 내 랭킹 검색 기준으로 개인적인 차이가 있을 수 있다는 점 알아두시고요. 이것만 보셔도 구매 선택하는데 빠르게 결정하실 수 있을 것 같습니다. 그래도 구매 선택에 있어서 고민이 있다면 1위부터 5위 제품 위주로 보는 것도 방법일 수 있습니다. 업로드 날짜에 따라 가격 변동은 있을 수 있습니다. 구매 정보에 대한 링크는 댓글에 정리해 두었습니다. 구매 전에 구매평 꼭 한번 보시고 구매 선택하세요. 오늘의 영상은 여기까지입니다. 시청해 주셔서 감사합니다.